ఓం నమో భగవతే వాసుదేవాయ. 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 సో నిన్న 16వ శ్లోకంలో ఆయన ఏ రకంగా ఈ మునులు తనకు చెప్పిన రీతిలో ధ్యానాన్ని వాళ్ళ యొక్క ప్రబోధనలను అనుసరించి ఆయన ధ్యానించిన తరువాత భగవంతుడు ఏ రకంగా హృదయ కమలంలో దర్శనమిచ్చింది, భగవంతుణ్ణి ధ్యానించడం మొదలుపెట్టిన వెంటనే కనుల నుండి అశ్రువులు కూడా ఏ విధంగా జాలువారాయి అన్నది నిన్నటి శ్లోకంలో చూసాము. ఈరోజు ప్రేమాతిభర నిర్భిన్న పులగాంగోతి నిర్వృత ఆనంద సంప్లవే లీనో నా పశ్యము భయం మునే. సో వ్యాసదేవులతో చెప్తున్నారనమాట, ఆ సమయంలో ఆనందాతిశయంతో నా శరీరం అంతా కూడా, మరి భగవంతుడు ప్రత్యక్షం అయినప్పుడు హృదయంలో నా శరీరంలో ప్రతి భాగం కూడా రంజితమైంది. ఆ విధంగా పరమానంద సాగరంలో నిమగ్నుడవడం చేత భగవంతుణ్ణి మరియు నన్ను కూడా నేను చూడలేనంత ఆనందంలో నేను మునిగిపోయాను. ఆ పరమానందంలో, ఆనందాతిశయంలో నా శరీరంలో ఉన్న ప్రతి అణువు కూడా రంజితమైంది. ఆ పరమానంద సాగరంలో మునిగి నేను నన్ను గాని భగవంతుణ్ణి గాని కూడా నేను చూడలేకపోయాను. ప్రేమాతిభర అంటే అతిశయం, విపరీతమైనటువంటి ఆ ప్రేమ భావంలో, నిర్భిన్న దివ్యమైనటువంటి ఆ భావంలో మరి పులకాంగో పులకితుడనై అంగ శరీరంలో ఉన్న అన్ని వివిధ భాగాలన్నీ కూడా పులకింతకు గురి అయ్యి ఆనంద సంప్లవే అంటే ఆనంద సముద్రంలో లీనమైపోయి మునిగిపోయి నా అపశ్యం, పశ్యం అంటే చూడటం, అపశ్యం చూడలేకపోవడం, నా అపశ్యం భయం మునే, ఉభయం మునే, ఇరువురిని కూడా నేను చూడలేకపోయాను వ్యాసదేవ. ముని అంటూ వ్యాసదేవుణ్ణి ముని అని సంబోధిస్తున్నారు. సో ఇరువురిని కూడా చూడలేకపోయానంటే నన్ను భగవంతుని కూడా చూడలేకపోయాను అని మనకి ఇక్కడ భావంలో తాత్పర్యంలో వివరిస్తున్నారు. సో ఈ ఆధ్యాత్మిక ఆనందం వచ్చిన తీవ్రమైనటువంటి భావావేశాలకు ఎటువంటి లౌకిక ఉపమానాన్ని మనం కూర్చలేం. ఆ భావావేశం అనేది ఎలా ఉంటుందనేది దేనితో కూడా పోల్చలేం అన్నమాట. ఈ లౌకిక విషయాల్లో ఏది కూడా ఆ భావావేశానికి సరితూగదు, పోల్చడానికి కూడా. కాబట్టి అలాంటి భావాలను వివరించడం కూడా చాలా కష్టమైన పని అంటున్నారన్నమాట భాష్యంలో. అందుకని నారదముని ఏ రకంగా ఆ భావావేశాన్ని, ఆ విపరీతమైనటువంటి ఆ దివ్యానందాన్ని వర్ణించాలో కూడా ఇంకా ఆయనకి తెలియక ఆయన పలుకులలో అలాంటి భావావేశాన్ని మనం గమనించవచ్చు. మరి దేహంలో ఉన్న ప్రతి భాగం లేదా ఇంద్రియానికి కూడా ఒక నిర్దిష్టమైనటువంటి పని ఉంటుంది. ప్రతి పార్ట్కి ఒక పని ఉంటుంది కదా. కన్ను ఉందంటే చూడడం, చెవి ఉందంటే వినడం, ఇలా. సో ఒక నిర్దిష్ట కార్యం ఉంటుంది ప్రతి ఇంద్రియానికి, ప్రతి భాగానికి దేహంలో. ముక్త స్థితిలో ఇంద్రియాలన్నీ ఎలా ఉంటాయంటే, అయితే ఈ ముక్త స్థితిలో ఉన్నప్పుడు ఇంద్రియాలన్నీ భగవంతుడి సేవలో నియుక్తం అవడానికి వాటికి శక్తి వస్తుంది. సో ఆ రకంగా భగవద్ దర్శనంతో ఇంద్రియాలన్నీ కూడా భగవత్ సేవలో నిమిత్తం అయిపోయి ఇక ఆధ్యాత్మికంగా పూర్వకంగా ఉంటాయన్నమాట ఆ సమయంలో. సో భగవత్ ఇంద్రియాలన్నీ భగవత్ సేవలో నియుక్తులై ఇటువంటి ముక్త స్థితిలో ఇక ఆధ్యాత్మిక ఉత్తేజంతో కూడి ఉంటాయి. ఆ విధంగా దివ్యమైన భావావేశ స్థితిలో ఉన్న ఇంద్రియాలన్నీ కూడా మరి భగవత్ సేవ కోసం రంజితాలు అయి ఉన్నాయి అంటే చెప్తున్నారు కదా. నాలో ఉన్న శరీరంలో ప్రతి భాగం కూడా రంజితమైందంటే పులకించి పోయింది అని చెప్తున్నారు. సో ఈ కారణంగా భగవంతుణ్ణి ఏకకాలంలో దర్శించడంలో నారదుడు తనను తాను మర్చిపోయారు. నన్ను నేను చూడలేకపోయాను, భగవంతుడిని ఎవరిని ఏది కూడా అన్నదానికి అర్థం ఏమిటి అంటే ఆయన తనను తానే మర్చిపోయిన స్టేజ్లోకి వెళ్ళారు
అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఈరోజు కాలాతీతం అయింది కాబట్టి ఈ ఒక్క శ్లోకంతో ఈరోజు స్టాప్ చేద్దాము. మళ్ళీ రేపు నెక్స్ట్ 18th శ్లోకాన్ని చూద్దాం. సో ఈ శ్లోకంలో మళ్ళీ ఇంకొకసారి వ్యాసదేవులతో చెప్తున్నది ఏమిటంటే, భగవంతుణ్ణి కాంచిన ఆనందాతిశయంతో నా శరీరంలో ప్రతి భాగం కూడా పులకించి ఆ దివ్యానంద స్థితిలో నన్ను నేనే మర్చిపోయాను అన్నది. అంటే ఇంకా నేను ఏది నాకు కనిపించడం లేదంటే ఏం జరుగుతోందో కూడా తెలియనటువంటి స్థితిలో ఉండిపోయాను అని నారదులు ఇక్కడ వర్ణించడం జరిగింది ఆయన స్థితిని భగవంతుడి దర్శనం అయిన తర్వాత. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్ హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ప్రణామం. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు మాతాజీ.